힘내서 고기 잡아. 그렇게 세게 치면 어떡해. 그냥 줄이 다 터져버리게. 아유, 얼마나 큰 놈이길래. 어떻게 하냐 이거. 아, 아, 그렇다고 줄이 어떻게 터져버려. 아, 아, 오늘 아주 난리가 나네, 난리가 나. 아, 진짜 잘하, 씨. 그냥. 아, 진짜 짠다리고. 그거 어떻게, 채민이는 있어요? 아니, 살살 좀 세지. 그냥, 연시였다고, 그냥. 이게 뭐 터지냐 이렇게. 거기서 그냥 합사로 그냥 채비로 만들어야 될 것 같아. 아니에요. 번줄을 몇头를 쓰길래. 아이고. 완전 돌발 상황이야, 돌발 상황. 아니, 여기 그렇게 대물이 있어요, 큰 게. 저거 불러. 줄이 짧지 않아요. 짧아서 합사를 연결해야 될 것 같은데. 배울 점이 많아.
벌써 채비가 끝난 거예요? 호호. 정말 빠르네. 채비 하나 만드는데.
조심 터지면 어떡해. 살살. 뜰채. 네. 아, 차평지 고기 얼굴 한번 보자. 뭔 놈이냐? 기운이 센가 보다. 엄청 잘다. 오. 집에 또 파이프에 걸려. 네. 아유. 오케이. 오, 확실하게 뜰채. 저거 좀. 아, 난 뜰채 안 되고. 오, 사이즈 크다. 오, 사이즈 커. 오, 오케이. 아, 이런 거 좀. 오, 나갈래. 합평 끝내준다. 네. 됐어. 또 빨리 넣어요. 오케이. 잘 올리네. 그니까, 뛰어 올라오는 거 좀 봐야 되겠네.